అటు తిరుమల శ్రీవారిని ఏపీ సీఎం చంద్రబాబు కుటుంబ సమేతంగా దర్శించుకున్నారు. మనవడు దేవాంశ్ పుట్టినరోజు సందర్భంగా కుటుంబ సభ్యులతో కలిసి శ్రీవారి సేవలో పాల్గొన్నారు. అనంతరం తరిగొండ వెంగమాంబ సత్రంలో మనవడు దేవాంశ్ పేరుతో అన్నదాన కార్యక్రమం నిర్వహించారు. ఈ కార్యక్రమంలో చంద్రబాబు ఆయన కుటుంబ సభ్యులు స్వయంగా భక్తులకు ప్రసాదాలు వడ్డించారు. అంతకుముందు సీఎం చంద్రబాబుకు ఆలయ మహాద్వారం దగ్గర టీటీడీ చైర్మన్ బీఆర్ నాయుడు, అర్చకులు ఘన స్వాగతం పలికారు. దర్శనం అనంతరం రంగనాయకుల మండపంలో సీఎం చంద్రబాబుకు వేద పండితులు ఆశీర్వచనాలిచ్చారు. తీర్థ ప్రసాదాలు, స్వామివారి చిత్రపటాన్ని అందజేశారు. ఎంతకీ తరగనటువంటి వారి అనుభూతులు పరస్పరం అందించుకుంటూ ఆ తర్వాత అన్నదాన సత్రానికి వచ్చి ఈ అన్నప్రసాదం